చలికాలంలో ఉసిరికాయలు బాగా దొరుకుతాయి మనకి. మీకు ఒక సూపర్ డ్రింక్ చెప్తాను. ఇది చేసుకొని రోజు తాగండి. న్యాచురల్గా ఉసిరికాయలు దొరికినప్పుడు తెచ్చుకొని వాటిని జ్యూస్ చేసుకొని దాంట్లో కొంచెము కరివేపాకు, కొంచెం పసుపు వేసి చాలా ఉసిరికాయలు గ్రైండ్ చేసి ఒక వారానికి సరిపడా కాన్సన్ట్రేషన్ జ్యూస్ పెట్టుకోవాలి ఫ్రిడ్జ్లో. అది రోజు మనం ఒక వాటర్లో 2 స్పూన్ల ఈ ఉసిరి జ్యూస్ తీసుకొని దాంట్లో ఒక స్పూన్ హనీ, ఒక సగం నిమ్మకాయ చెక్క, కొన్ని వాటర్ కలుపుకొని ఈ జ్యూస్ రోజు మీరు పొరగడుపున తాగారంటే మీకు ఐ పవర్ పెరుగుతుంది, జుట్టు రాలదు, ఇమ్యూన్ సిస్టము బాగా బూస్టప్ అవుతుంది. చలికాలంలో ఊరికే జలుబు దగ్గు సిక్ అయిపోతుంటారు కదా, అట్లా కాకుండా బాడీని బాగా స్ట్రాంగ్ చేస్తుంది. దీంట్లో పసుపు, ఇంకా కరివేపాకు, ఉసిరి రసము, నిమ్మకాయ రసం, తేనె ఇవన్నీ ఉండడం వల్ల మీకు చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి. ట్రై చేసి చూడండి చలికాలంలో.